বতাৰ কি কৰি আছা আছো এটা কামত পাও যাও আজা তোক কে লাগা মোক আম সিং কৰি আছো আজা জাম টেঙা পাইছ দিছো তো গুন্ডে পাতি মোক গো যাও না देखो ओ भाई की धुन आम पानी दी तो ओ भाई जो मालिक ने पानी दी तो मालिक ने बेटा छोटे छोटे मालिक ओ भाई मालिक गला दो भाई ओ भाई जो मान ओ भाई जो बेटा तुम Kata tu kasi hat lore एक तारा किस्मत दा बेटा काली लेवल खुल जाए तो मुझे तो सत्या भगसी केना माल हवारो हेन तो या ও কাজি গরু কুবাজি দেখো তো সেখানে বেলে যদি ভালো পালে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব করতে দিব আর পার্ট 2 চাবলৈ রেডি হওক